ฉันแน่ สวัสดีจ้า มาพ้อกับสาวจูพาแซ่บอีกแล้วจ้ะพี่น้อง มาจ้ะพี่น้อง บ่มีหยังหลายคือเก่า พาพี่น้องกินข้าวคือเก่าพี่น้อง พาคันบ่ อันเส้นขนมจีน ตำส้มตำซั่ว ก็นี่เลยจ้ะ เมนูใหม่ก็คือ ก้อยเห็ดเผิ้งพี่น้อง เบิ่งจ้ะล่ะ เห็ดเผิ้งที่สั่งมานั่นล่ะพี่น้อง นี่ บ่ได้มาเก็บกับเขาดอก จักบ่ฮู้ป่าพี่น้อง ก็เลยมีข้าวเหนียวฮ้อนๆ นำจ้ะพี่น้อง โอ้ย มา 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 มาแซ่บนำกันพี่น้อง เมนูมื้อนี้ บอกเลยแซ่บ สาวจูเคยเฮ็ดคลิปเทื่อนึงเหรอ เฮ็ดไอ้ก้อย จะเอิ้นก้อยก็ได้ จะเอิ้นลาบเห็ดเผิ้งก็ได้เด้อพี่น้องเนาะ ตามอัธยาศัยในการเรียกเลยจ้ะพี่น้อง ผักเครื่องเคียง ผักกาด อันสลัด แล้วก็ใบโหระพา แล้วก็มะระ มีแค่นี้แหละพี่น้อง สาวจูก็มีแค่นี้แหละ ผักพริก มีหยังหลาย เบิ่ง ความเผ็ด แซ่บ เข้ากันพี่น้อง แซ่บ เห็ดเผิ้ง อวบๆ ข้าวติดมือคือเก่า ฮ้อน พี่น้อง ฮ้อนแท้ กวดเลย โอ้ย เหี่ยหมด โอ้ย มาเลย มาถามกัน บ่มีผัก พริกเขียว แซ่บ ข้าวก็ติดมือ พี่น้องเอ้ย แซ่บ เบิ่ง เนี่ย มาเลย ฝั่งไทย ฝั่งลาว ยุโรป ไผมีเห็ดเผิ้ง เห็ดเผิ้ง ก้อยเลย หรือลาบ เจ้าเนี่ย รสชาติ ตำมัก เอาไปต้มก่อนสักเดี๋ยว กรอบคือเก่า ข้าวก็ฮ้อนฮ้อน ทั้งฮ้อนทั้งเผ็ด สันแน่ พริก ฮ้อน ควัน จุ่มๆ แซ่บคัก ลืมซอส ทั้งแซ่บทั้งเผ็ด ข้าวก็ฮ้อน ข้าวกับใบโหระพา หอม เดี๋ยวตั้งแต่กินพี่น้อง แซ่บแท้ เห็ดเผิ่งกะปีหนึ่งเทื่อหนึ่ง อยากไปเก็บอยู่ คันไปเก็บพู้น จะขับรถไปบักไกลหนึ่ง พี่น้อง สาวจิ๋วเคยไปช่วงที่สาวจิ๋วมาอยู่เยอรมันใหม่ๆ ไปกับน้าเขาพี่เขา ออกจากบ้านแต่ตี 5 เขาก็มาหลับ ม่วนคัก เข้าป่าดงป่า ไปกินข้าวป่าอีก เนี่ย โอ้ย ค่อยเบิ่งละเบิ่งเด้อ แซ่บพี่น้อง ถ้าเผ็ด ข้าวก็ฮ้อน เผ็ด ลูกโดด เผ็ดแฮง โอเคจ้ะพี่น้องเนาะ อันสั้นคลิปนี้แค่นี้จ้ะพี่น้อง มาพ้อกันคลิปหน้าจ้ะ ว่าสาวจิ๋วจะมีหยังมาสู่พี่น้องกินอีกจ้ะพี่น้องเนาะ อย่าลืมกดไลค์กดแชร์เป็นกำลังใจให้สาวจิ๋วนำเด้อจ้ะพี่น้องเนาะ คลิปก้อยหรือลาบเห็ดผึ้งก็แค่นี้จ้ะพี่น้อง เดี๋ยวสาวจิ๋วจะกินต่อจ้ะ หรือว่าเก็บไว้กินมื้ออื่นก็ได้จ้ะพี่น้องเนาะ บ่ทิ้งเด้อ บ่ทิ้ง เสียดายพี่น้อง โอเคจ้า อันสั้นแค่นี้จ้ะ บ๊ายบาย